ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิพารวยเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 2 เด้อพี่น้องเด้อ 2 กุมภา 69 เนาะครับเนาะ สำหรับไอ้ลาวพัฒนาเนาะพี่น้องเนาะ งวดแรกของเดือนเนาะ ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ จะปังหรือจะตุ๋ยเนาะพี่น้องเนาะ มาเบิ่งนำกันเลยพี่น้อง สำหรับงวดแรกของเดือนเนาะครับเนาะ งวดแรกของเดือนก็ยังสิแบบว่า อาจสิ 90 90 เนาะพี่น้อง กลับมาตามกันต่อเนาะ งวดแรกของเดือนเนาะพี่น้องเนาะ มาเบิ่งเดือนที่ผ่านมาเนาะพี่น้อง อันนี้คือเดือนที่ผ่านมาเนาะครับเนาะ นี่กะหลุดสองงวดเนาะพี่น้องเนาะ นอกนั้นเข้าทุกงวดเนาะ หลุดแค่สองงวดเด้อพี่น้องเด้อ เดือนที่ผ่านมาเนาะ อย่างงวดล่าสุดเนาะ ก็มาที่ 7 นี่ ก็เข้าที่ 7 เนาะนี่ ออก 70 เนาะนี่ ก็ถือว่าปังเนาะพี่น้องเนาะนี่ หลุดแค่สองงวดพี่น้อง หนึ่งเดือนเนาะ ในเดือนหนึ่งหลุดแค่สองงวดนี่ ต้นเดือนนี่เนาะหลุด นอกนั้นเดินดีตลอดเนาะ อ่ะ ก็มาตามกันต่อเนาะ งวดวันที่ 2 นะพี่น้องเด้อ 2 กุมภา 69 เนาะ สำหรับลาวพัฒนาเนาะ งวดแรกของเดือนพี่น้อง ก่อนสิไปรับชมแนวทางก็ฝากพี่น้องช่วยกดไลค์กดแชร์กดติดตามให้ด้วยพี่น้องเด้อ งวดแรกของเดือนเนาะ 2 กุมภา 69 สำหรับลาวพัฒนาเนาะพี่น้อง หวยลาวพัฒนาเด้อครับเด้อ งวดแรกของเดือน ก็ขอให้ปังๆ เนาะพี่น้องเนาะ เพราะเป็นงวดแรกเนาะครับ กลับมาเบิ่งนำกันเนาะพี่น้อง สิได้เด่นตัวใดพี่น้อง มันออกมื้อนั้นเนาะ 07 70 39 ออกตัวเก่าเนาะพี่น้อง 14 17 76 89 ก่อนวะ รอ 89 เนาะครับเนาะ นี่ 89 8 89 อีก 89 ชนกันเนาะพี่น้อง 89 ชนกัน สำหรับตัวเด่นเนาะ ก็เด่น 8 กับ 9 เนาะพี่น้องเนาะ เพราะว่า 8 สองสูตรชนกันเนาะพี่น้องเนาะ สำหรับเด่นพี่น้อง 8 กับ 9 นะครับเนาะ นี่สำหรับแนวทางเนาะ เด่น 8 กับ 9 เด้อครับเด้อ วันที่ 2 เนาะพี่น้องเนาะ เด่น 8 กับ 9 พี่น้อง ย้ำว่าตัวเลขกะเป็นเพียงแนวทางเนาะครับเนาะ มีเข้าแล้วก็มีหลุดเด้อพี่น้องเด้อ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง 7 7 2 4 9 อ่ะ กลับมาจับคู่นำบ่าวภูมิเลยเนาะพี่น้องเนาะ เด่น 8 กับ 9 เนาะ เพราะว่าสองสูตรชนกันพี่น้อง ถ้าไผบ่อยากพลาดแนวทางดีๆ เนาะ ก็สามารถแอดไลน์เข้าบ้านได้เนาะพี่น้องเนาะ เพราะว่าในบ้านนี่ก็ใช้อีกสูตรหนึ่งเด้อพี่น้องเด้อนี่ อันนี้ก็คือแนวทางเนาะพี่น้องเนาะ งวดวันที่ 2 เนาะพี่น้องเนาะ ย้ำว่างวดวันที่ 2 สำหรับเด่นก็เด่นทั้งสองโตเนาะ อันนี้ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ เพราะว่าได้เด่นสองสูตรชนกันเนาะพี่น้องเนาะ นี่เด่นสองสูตรชนกัน อ่ะ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิพารวยนี่เด้อพี่น้องเด้อ ก็ฝากให้กำลังใจบ่าวภูมิพารวยนี่เด้อพี่น้องเด้อ สำหรับเลขวินเนาะ สำหรับสูตรวินเด้อพี่น้อง อันนี้คือเลขวินเนาะครับเนาะ นี่ 2567 คือเลขวินเด้อพี่น้องนะ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะพี่น้องเนาะ สบายดีครับ